హాయ్ ఫ్రెండ్స్, నేను మీ రాజ్. మీరు చూస్తున్నారు రాజ్ టెక్ టూల్స్. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో మదర్ బోర్డ్కి మనం CPU ప్రాసెసర్ని ఎలా ఇన్స్టాల్ చేయాలి, ర్యామ్ని ఎలా ఇన్స్టాల్ చేయాలి అనేది అయితే ఇప్పుడు మనం చూద్దామండి. దీనికోసం అయితే ఫస్ట్ మనం మదర్ బోర్డ్ గురించి అయితే తెలుసుకుందామండి. ఇప్పుడు మదర్ బోర్డులో మనకి 2 టైప్స్ అయితే ఉంటాయండి. ఒకటి పిన్ మదర్ బోర్డు, ఇంకోటి పిన్లెస్ మదర్ బోర్డు. ఇప్పుడు ఈ రెండిట్లో మనం పిన్ మదర్ బోర్డ్ని ఎలా ఐడెంటిఫై చేయాలి, పిన్లెస్ మదర్ బోర్డ్ని ఎలా ఐడెంటిఫై చేయాలి అనేది అయితే ఇప్పుడు చూద్దాం. పిన్ మదర్ బోర్డుకి అయితే ఇక్కడ ఈ మదర్ బోర్డ్ని జూమ్ చేసి అయితే చూపిస్తున్నాను చూడండి. ఇక్కడ మీకు ఈ మదర్ బోర్డ్లో ప్రాసెసర్ సాకెట్కి పిన్స్ అయితే ఉన్నాయి. దీని లోపల ఇలా ఉంటే ఈ మదర్ బోర్డు పిన్ మదర్ బోర్డు. పిన్లెస్ మదర్ బోర్డు ఎలా ఉంటుందంటే ఇక్కడ మీకు ఈ విధంగా ఉంటుందండి. ఇందాక మనకి సాకెట్ లోపల మనకి పిన్స్ అయితే కనపడ్డాయి. ఇప్పుడు ఇక్కడ మనకి పిన్లు కాకుండా పాయింట్స్ అయితే ఉన్నాయి. ఇది పిన్లెస్ సాకెట్లు అయితే ఈ విధంగా కనపడుతుంది మీకు. ఇప్పుడు నేను మీకు చూపించేది పిన్ మదర్ బోర్డు కాబట్టి మీకు ఈ విధంగా అయితే కనపడట్లేదు. ఇలా ఉంటే మీకు మదర్ బోర్డు పిన్లెస్ మదర్ బోర్డు. పిన్ మదర్ బోర్డు అయితే ఈ విధంగా ఉంటుంది, పిన్లెస్ మదర్ బోర్డు అయితే ఈ విధంగా ఉంటుంది. ఇప్పుడు మీరు దీని గురించి తెలుసుకున్నారు కదా. ఇప్పుడు ఈ మదర్ బోర్డులో మనం ప్రాసెసర్ని ఎలా ఇన్స్టాల్ చేయాలి అనేది మనం చూద్దామండి. దానికంటే ముందు ప్రాసెసర్ని చూద్దామండి. ప్రాసెసర్ని చూసుకుంటే మనం ఇక్కడ ప్రాసెసర్ పైన మనకి 4 డాట్స్ అయితే కనపడుతున్నాయి. ఇక్కడ ఇదొకటి రౌండ్గా కనపడుతుంది, ఇంకా ఇది 2 చిన్నవిగా స్మాల్గా కనపడుతున్నాయి. ఇక్కడ 4th అయితే మీకు యారోలా కనపడుతుంది చూడండి. ఈ యారో మీ సైడ్ ఉంటుంది. ఇప్పుడు మీరు మదర్ బోర్డ్లో ఏ ప్రాసెసర్నైనా ఇన్సర్ట్ చేయాలంటే అది i3 అయినా i5 అయినా i7 అయినా ఇప్పుడు నేను చూపించే విధంగానే మీరు ఇన్సర్ట్ చేసుకోవాలి. ఇక్కడ మీకు ఈ ప్రాసెసర్కి యారో అయితే మీ సైడ్ ఉంది చూసారా. ఈ యారో అయితే మీ సైడ్ ఉండేలాగా మీరు చూసుకోవాలి. చూసుకున్న తరువాత ఈ ప్రాసెసర్ని అయితే రివర్స్ తిప్పండి. రివర్స్ తిప్పిన తర్వాత ఇక్కడ మీకు పిన్స్ అయితే కనపడుతున్నాయి. ఇక్కడ టాప్లో చూసుకుంటే మనకి ఇక్కడ 4 పిన్స్ అయితే ఉన్నాయి. కింద చూసుకుంటే 3 పిన్స్ అయితే ఉన్నాయి. మీరు ఇప్పుడు ఇన్సర్ట్ చేయాలంటే ఈ ప్రాసెసర్ని మదర్ బోర్డుకి ఇదిగోండి, ఇక్కడ మనకి పైన 4 పిన్స్ అయితే ఉన్నాయి, కింద 3 పిన్స్ అయితే ఉన్నాయి. అది మీరైతే చూసుకోవాలి. ఫస్ట్ పిన్స్ మదర్ బోర్డులో ఎలా ఉన్నాయి, తర్వాత ప్రాసెసర్లో పిన్స్ ఎలా ఉన్నాయి అనేది అయితే మీరు చూసుకోవాలి. చూసుకున్న తర్వాత ఇది పైకి వస్తుంది, ఇది కిందకు వస్తుంది కాబట్టి ఇక్కడ 4 ఉన్నాయి, ఇక్కడ 3 ఉన్నాయి, ఇక్కడ 3 ఉన్నాయి, ఇక్కడ 4 ఉన్నాయి. 2 మ్యాచ్ అయిపోయినాయి కాబట్టి ఈ యారోని మీ సైడ్ ఉండేలాగా మీరు పెట్టుకొని ఇన్సర్ట్ చేసుకోవాలి. ఇది రైట్ వే. మీరు ఏ ప్రాసెసర్నైనా మదర్ బోర్డ్లో ఇన్సర్ట్ చేయాలంటే మీరు i3ని ఇన్సర్ట్ చేస్తున్నా, i5ని ఇన్సర్ట్ చేస్తున్నా, i7 ప్రాసెసర్ని ఇన్సర్ట్ చేస్తున్నా, ప్రాసెసర్ ఇన్సర్ట్ చేయడానికి అయితే టోటల్ ప్రాసెస్ అయితే ఈ విధంగా మీరు మదర్ బోర్డ్లో ప్రాసెసర్ని అయితే ఇన్సర్ట్ చేయాలి. ఇప్పుడు మనం ఈ మదర్ బోర్డ్లో ర్యామ్ని ఏ విధంగా ఇన్సర్ట్ చేయాలి అనేది ఇప్పుడు చూద్దామండి. ర్యామ్స్లో మనకి DDR1, DDR2, DDR3, DDR4 అయితే ఉన్నాయి కదా. ఏ ర్యామ్నైనా ఇప్పుడు ఇదే విధంగా మీరు ఇన్సర్ట్ చేసుకోవాలి. నేను మీకు ఈ వీడియోలో చూపిస్తున్న విధంగా ఇవి ఫస్ట్ మనం ర్యామ్ని ఇన్సర్ట్ చేసుకోవాలంటే అసలు మదర్ బోర్డ్లో ర్యామ్ స్లాట్స్ అంటే ఎక్కడ ఉంటాయి, అవి ఎలా ఉంటాయి ఇప్పుడు మనం చూద్దాం. మదర్ బోర్డ్లో ఏ మదర్ బోర్డులో అయినా ఏ మోడల్ మదర్ బోర్డులో అయినా మీకు సేమ్ ర్యామ్ పోర్ట్స్ అయితే, ర్యామ్ స్లాట్స్ అయితే ఇదే విధంగా అయితే ఉంటాయండి. ఈ మదర్ బోర్డులో మనం చూసుకుంటే 1, 2, 3, 4 స్లాట్స్ అయితే ఉన్నాయి. ఈ 4గిట్లో ర్యామ్కి సంబంధించిన స్లాట్స్ ఏవి అని చూసుకుంటే మనం ఇదిగోండి, ర్యామ్ స్లాట్స్ మీకు ఏ మదర్ బోర్డులో అయినా ఈ విధంగానే ఉంటాయండి. ఇక్కడ లాక్స్ అయితే ఉన్నాయి. ఇక్కడ ఈ స్లాట్స్కి అయితే మీకు లాక్స్ అయితే లేవు. ఇవి PCI స్లాట్స్, ఇవి ర్యామ్ స్లాట్స్. ఇక్కడ లాక్స్ అయితే ఉంటాయి ర్యామ్కి సంబంధించి అయితే మీకు. ఇప్పుడు ఈ మదర్ బోర్డులో మనం ర్యామ్ని ఇన్సర్ట్ చేద్దాం. ఇది ఈ మదర్ బోర్డుకి సెట్ అయ్యే ర్యాము. ఏ ర్యామ్నైనా మీరు ఏ మోడల్ మదర్ బోర్డులో అయినా ఇదే విధంగా మీరు ఇన్సర్ట్ చేసుకోవాలి. ర్యామ్ని ఇన్సర్ట్ చేసుకునే పద్ధతి అయితే ఫస్ట్ మీరు ర్యామ్ని ఈ విధంగా పెట్టి చూసుకోవాలి.
ఈ విధంగా పెట్టి చూసుకుంటే మీకు సెట్ అవుతుందా లేదా. ఈ వేలో అయితే మనకి ర్యామ్ సెట్ కాలేదు కాబట్టి ఇట్లా రివర్స్కి టర్న్ చేసి ఈ విధంగా మీరు ఇన్సర్ట్ చేసుకోండి. ఇన్సర్ట్ చేసుకుంటే మీకు ర్యామ్ అనేది సెట్ అయిందా లేదా. సెట్ అయింది, ఓకే. ఈ విధంగా సెట్ అయిన తర్వాత ర్యామ్కి ఈ సైడ్ బ్రొటన్ వేలు పెట్టేసి ఇట్లా కిందకి నొక్కి పట్టండి. నొక్కి పెడితే మీకు ఈ విధంగా క్లిక్ అని సౌండ్ అయితే వస్తుంది. ఆ క్లిక్ అని సౌండ్ వచ్చిన తర్వాత ర్యామ్ ఆటోమేటిక్గా మీకు టైట్ అయితే వస్తుంది. ఇది ఈ విధంగా ఉంటుంది. మీరు ర్యామ్ ఇన్సర్ట్ చేసినాక మీరు ఏ మోడల్ మదర్ బోర్డులో అయినా ఏ మోడల్ ర్యామ్నైనా ఇదే విధంగా మీరు ఇన్సర్ట్ చేసుకోవాలి. మదర్ బోర్డులో అయితే ఇదండి ర్యామ్ని ప్రాసెసర్ని మదర్ బోర్డులో ఇన్సర్ట్ చేసుకునే విధానం. అయితే మీరైతే ఈ ప్రాసెసర్ని ర్యామ్ని రైట్ వేలో మీరు ఇన్సర్ట్ చేస్తేనే మీకు విండోస్ అయితే ఓపెన్ అవుతుంది. అలా కాకుండా మీరు రాంగ్ వేలో మీరు ఇన్సర్ట్ చేసినట్టయితే మీకు విండోస్ అయితే ఆన్ అవ్వదండి. ఇంకా దాంతోపాటు మీకు ప్రాసెసర్ అయినా ఫెయిల్ అవ్వచ్చు, లేదంటే దీంట్లో ఉన్న కాంపోనెంట్స్ అనే బర్న్ అయ్యే ఛాన్స్ అయితే ఉంది. కాబట్టి మీరు ఈ రెండింటిని రైట్ వేలోనైతే మీరు ఇన్సర్ట్ చేయండి. మీకు కంపల్సరీగా విండోస్ అయితే ఆన్ అవుతుంది. ఈ వీడియో కింద అండి. వీడియో నచ్చితే లైక్ చేయండి.